హౌ మెనీ డిస్టింక్ట్ వాల్యూస్ ఈ నంబర్ ఎన్ని వాల్యూలను తీసుకుంటుంది. 1 పవర్ p ప్లస్ 2 పవర్ p ప్లస్ 3 పవర్ p ప్లస్ అండ్ సో ఆన్ అప్ టు 9 పవర్ p. p అనేది 4 తోటి పర్ఫెక్ట్ గా డివైడ్ అవ్వచ్చు. 1 రిమైండర్ ఇవ్వచ్చు, 2 రిమైండర్ ఇవ్వచ్చు, 3 రిమైండర్ ఇవ్వచ్చు. 4 తోటి డివైడ్ అవుతే 1 రిమైండర్ ఇవ్వచ్చు, 2 రిమైండర్ ఇవ్వచ్చు, 3 రిమైండర్ ఇవ్వచ్చు. సో ఇదేమవుతుంది 1 పవర్ 4 ప్లస్ 2 పవర్ 4 ప్లస్ 3 పవర్ 4 అండ్ సో ఆన్ అప్ టు 8 పవర్ 4 ప్లస్ 9 పవర్ 4. ఇదొక వాల్యూ. 1 పవర్ 4 ప్లస్ 2 పవర్ 4 ఇదేమవుతుంది 4x ప్లస్ 1 చేస్తే a పవర్ 4k ప్లస్ 1. ఇదేమవుతుంది 1 పవర్ 1 ప్లస్ 2 పవర్ 1 ప్లస్ 3 పవర్ 1 అండ్ సో ఆన్ అప్ టు 9 పవర్ 1. 9 పవర్ 1. ఆర్ యు ఆల్ విత్ మీ? ఇదేమవుతుంది 4k ప్లస్ 2 అంటే 1 స్క్వేర్ ప్లస్ 2 స్క్వేర్ ప్లస్ 3 స్క్వేర్ అండ్ సో ఆన్ అప్ టు 9 స్క్వేర్ అవుతుంది. లాస్ట్ వన్ ఏమవుతుంది 1 పవర్ 4x ప్లస్ 3 అంటే 1 క్యూబ్ ప్లస్ 2 క్యూబ్ అండ్ సో ఆన్ అప్ టు 9 క్యూబ్ అవుతుంది. అండ్ సో ఆన్ అప్ టు 9 క్యూబ్ అవుతుంది. అర్థమైంది కదా సార్? ఏ పవర్ 4k ప్లస్ 1 ఏమవుతుంది ఏ అంటే 1. ఏ పవర్ 4k ప్లస్ 2 ఏమవుతుంది ఏ స్క్వేర్. సో దీని వాల్యూ ఎంత 1 ప్లస్ 2 ప్లస్ 3 అండ్ సో ఆన్ n. ఇది n ఇంటూ n ప్లస్ 1/2. 1 స్క్వేర్ ప్లస్ 2 స్క్వేర్ అండ్ సో ఆన్ అప్ టు n స్క్వేర్. ఇది n ఇంటూ n ప్లస్ 1 ఇంటూ 2n plus 1 divided by 6. Sum of the natural number, sum of the cubes of the natural number, squares of the natural numbers. 1 cube plus 2 cube and so on up to n cube. n into n plus 1/2 whole square. So ఇది గనక వేస్తే 9 into 9 plus 1/2 whole square. దీని ఆన్సర్ 5.